เจอปลาเจ้าเล่ห์อ่านกินเด็ก แอบมักเด็กน้อยก็ว่าได้ เพิ่นก็สิเคยมีครอบครัวแล้วเด้ ป้านี่เพิ่นเคยมีครอบครัว มีผัวแล้วสี่คน โอ้ย ยกผิด สี่คน พี่น้องเอ้ย บาดนี้แต่ละผัวนี่อยู่กันบ่โดนดอก บางคนก็ปีหนึ่ง 5-6 เดือนก็เลิกลากัน ลาวว่ามันบ่ถึงใจ ลาวว่าบ่ถึงใจ อยู่แล้วบ่คักในใจ ลาวก็เลยเลิกเลยปะ บางคนก็ว่าบ่ดี บาดนี้ก็เลยหลายผัวแล้ว ก็เลยอยู่คนเดียวมานับ 10 ปี บาดนี้ 10 ปีอยู่คนเดียว แต่ว่าก็บ่เหงาดอก บ่ปล่อยให้เจ้าของหิว บ่ปล่อยให้เจ้าของอด ลาวก็ไปหากิน หาความสุขนอกบ้าน แต่ว่าบ่เอาไปเป็นตัวเป็นตนน่ะแหม นึกภาพออกบ่หมู่เจ้า บาดนี้ก็มาเจอหนุ่มน้อย รุ่นราวคราวเดียวกับลูกพู้นแหล้ว คันสิเปรียบเทียบ แต่ว่าหน้าตาหล่อเหลา ถืกสเปคหลายว่าซั่น สเปคเลย เพิ่นมัก ป๊าด มักแฮง หลงแฮง บาดนี้หนุ่มคนนี้ก็บ่แม่นคนอื่นไกลเด้ เป็นลูกเป็นหลานเจ้าของนี่ล่ะ เป็นลูกเป็นหลานเจ้าของ แล้วทีนี้ครอบครัวเขาเนี่ยแตกแยกกัน แม่ไปทาง พ่อไปทาง ลูกเนี่ยก็เลยอยู่นำตายาย ตายายเพิ่นเลี้ยง บาดนี้ก็เลยว่า ก็เลยมีแผนว่า เอาจั่งซี้ว่า ลองต่อเบิ่ง มาอยู่นำป้าบ่ ป้าสิส่งเสียให้เรียน ด้วยความที่ว่าเจ้าเนี่ยก็เป็นคนอื่น ก็ว่าเป็นลูกเป็นหลาน ป้าก็บ่มีลูกมีหลานไสจั่งซี้นะ มาอยู่นำป้า พอได้ป้าเนี่ยมีเพื่อนคุย นั่นล่ะ บ้านอยู่ผู้เดียว บ้านหลังบักใหญ่มันก็เหงานี่นาว่า บาดนี้คือฝ่ายพ่อใหญ่แม่ใหญ่ก็บ่ได้ขัดเนาะ ว่าแล้วแต่เขา เพราะว่าเขาใหญ่แล้ว บาดนี้คือหนุ่มเนี่ยก็ยังเรียนอยู่จั่งซี้นะ บางครั้งบางทีก็หยิบยื่นให้น้ำใจ ซื้อแบบว่าเป็นค่าขนมไปโรงเรียน ไปพอได้ซื้อกิน พอได้ใช้ เติมน้ำมงน้ำมันรถไปจั่งซี้นะ บาดนี้ให้ตามให้ก็คือแบบว่าเขาก็เลยมองว่า เพิ่นใจดี เพิ่นใจดี มีน้ำใจ ก็เที่ยวไปหามาสู่จั่งซี้นะ ว่าบางเทื่อก็มาค้างบ้าน มาค้าง มาเล่นจั่งซี้ มีอาหารการกิน แล้วก็แม่ก็เอิ้น ก็หาจั่งซี้ เพิ่นก็มา เกิดความสนิทกัน เกิดความสนิทก็ถือว่า คือแบบว่าหนุ่มเนี่ยก็สิมองว่าเป็นคนอื่นเนาะ ก็เป็นป้าคนหนึ่งจั่งซี้นะ แต่ว่าจุดประสงค์ของอีกฝ่ายหนึ่งบ่แม่นแค่นั้นเด้บาดนี้ ลาวก็ต้องการอยากสิอยู่ใกล้ให้ได้มากที่สุดนั่นล่ะ ในวันหนึ่งนี่เนาะ คือแบบว่าหลานนี่ก็มากับเพื่อนจั่งซี้ มากับ บาดนี้ป้าก็เลยว่า ภาษาวัยรุ่นเขาซี้ ก็เลยไปหาเครื่องดื่มมาให้ เขาก็ดื่มกันคุยกันสนุกสนาน บาดนี้ดื่มแล้วหลานเนี่ยก็คือแบบว่าขับรถนี่กลับบ่ได้ ก็เลยว่า นอนนี่ล่ะลูก อย่ากลับ อย่ากลับ นอนบ้านป้านี่ก็ได้ ส่วนว่าหมู่น่ะเขามา ผู้หนึ่งขับได้ก็ให้เขากลับไปจั่งซี้นะ หมู่สองคนเขาก็กลับ ส่วนหลานนี่ก็อยู่บ้าน ก็เป็นโอกาสดีเท่านั้นแหล้วบาดนี้ เป็นจั่งใดหมู่เจ้าว่า เป็นโอกาสดี โอกาสทองของป้า รอโอกาสนี้มานานแล้ว เป็นธรรมดาคนเฮาว่า คือแบบว่าหว่านพืชมันก็ต้องหวังผลแม่นบ่ เฮาปลูกหยังสักอย่างหนึ่ง เฮาก็ต้องการผลผลิตจากตรงนั้น แม่นบ่ล่ะ มันบ่มีหยังที่แบบว่าฟรีๆ ของฟรีไม่มีในโลก เพิ่นว่า มันจริงเด้ บาดนี้ป้าก็เลยพาหลานไปนอน ไปนอน ไปนอนดีๆ ลูก มานอนอยู่หม่องโซฟาหม่องเนี่ย มันแบบว่ามันนอนบ่ได้เต็มที่เนาะ ก็พาไปนอน พาไปไสบาดนี้ก็ไปห้องเจ้าของแล้ว หลานก็บ่ฮู้เรื่องแบบว่า คือแบบว่าด้วยความสะลึมสะลือ ด้วยความที่แบบดื่มเยอะนั่นนะ ว่าไปก็ไป ด้วยความไว้ใจแน่ ไปนอน ป้าก็ว่า เดี๋ยวโตเหนียว น้ำบ่ได้อาบเบิดมื้อเด้นี่ เจ้าเลาะแม่นบ่ ป้าสิเช็ดโตให้ ก็รู้ความแน่นั่นล่ะ ก็บ่ถึงขนาดว่าคอพับไปเลยนั่นนะ ก็เช็ดโตให้ ด้วยความที่คนมีจุดมุ่งหมายเนาะ คนที่จุดมุ่งหมาย คนที่แบบว่าอ่านอยู่แล้ว อ่านสิได้แอ้มอยู่แล้วจั่งซั้นนะ บาดนี้ก็เช็ดโตไป โอ้ย ผิวพรรณคือดีแท้ หน้าตาหล่อเหลา คือว่าเห็นรูปร่างเนาะ ของคนที่ถูกอกถูกใจแม่นบ่ ใจมันก็เต้นผิดจังหวะอยู่แล้ว จั่งใดจั่งใดก็เสร็จแท้แน่นอน อ่านกิน บาดนี้คือด้วยความสัมผัส ต่างคนต่างแบบว่าอีกฝ่ายหนึ่งได้สัมผัส ได้ถูกเนื้อต้องตัวจั่งซี้นะ ลาวก็อดใจบ่ไหว ลาวก็อดใจบ่ไหว ลาวก็ควบคุมความรู้สึกเจ้าของบ่อยู่ ปากก็ดี ก็ได้รวบรัดตัดตอนเลย ก็ได้รวบรัดตัดตอน ได้ฉวยโอกาสตอนนั้น ตอนที่หนุ่มเนี่ย คือสิว่าบ่รู้สึกตัวก็บ่แม่น สิว่าปฏิเสธก็บ่ปฏิเสธนั่นนะ คือว่านั่นล่ะ การเล้าโลม การสัมผัสของคนอีกฝ่ายหนึ่งว่าซั่นเถาะ แล้วลาวก็มักเนาะ ลาวก็มักอีหลีจั่งซี้นะ แล้วบาดนี้สองคนนี้ก็ได้มีความสุขกันในคืนนั้น อีกฝ่ายหนึ่งอาจจะบ่ได้ตั้งใจดอกกับเหตุการณ์นี้ แต่ว่าอีกฝ่ายหนึ่งจูงใจแล้ว ปักใจเลยแหละ ว่าจั่งใดก็ต้องได้ อีกฝ่ายหนึ่งมีความสุขคักแหละ ฝ่ายนั้นก็จำได้แหน่บ่ได้แหน่ พอตกยามเช้า หนุ่มเนี่ยก็ตื่น ส่างเนาะ ด้วยความที่ว่าส่างเมา ลุกขึ้นมาก็ไปเห็นว่าป้านี่นอนอยู่ข้างๆ แล้วก็แขนหนึ่งนี่ได้โอบกอด โอบกอดเจ้าของอยู่ ก็ด้วยความตกใจว่า โอ๊ย เฮ็ดจั่งใดล่ะบาดนี้ คือเกิดเหตุการณ์นี้ขึ้นจั่งซี้นะ เห็นสภาพเจ้าของก็คือว่ามีแค่ผ้าห่มคลุมโตจั่งซี้ แล้วก็แขนป้านี่ก็ยังพาด ก็ยังกอดเจ้าของอยู่ หนุ่มก็แอบย่องๆ เบาๆ ออกจากห้องไป ป้าก็ยังบ่ทันตื่น ออกจากห้องไปแล้วก็คือใส่เสื้อผ้าก็คือกลับบ้าน กลับบ้านไปหาตายายจั่งซี้นะ บาดทีนี้ก็ไปนั่งคิดไตร่ตรองเด้เนาะ โอ้ย เจ้าของไปพลาดตอนไหนฮึ เฮ็ดจั่งใดล่ะบาดนี้ มันเกิดเรื่องราวแบบนี้ขึ้น ต้องรับผิดชอบบ่นี่ ด้วยความเจ้าของเป็นลูกผู้ชาย แล้วก็บ่เคยผ่านผู้หญิงมาก่อนเด้ บ่เคยมีแฟน บ่เคยมีความสัมพันธ์กับไผ แบบว่า มันแบบ สิว่าจั่งใดอะ แบบว่าตื่นเต้น แล้วก็บ่ฮู้ว่าสิแก้ปัญหาตัวนี้จั่งใดอะนะ ถ้าเกิดว่าป้าทักท้วงขึ้นมา เราต้องรับผิดชอบเด้นี่ เราต้องทำหน้าที่ลูกผู้ชายเด้ สิเฮ็ดจั่งใดน้อ บ่กล้าสู้หน้าแล้ว ก็สิคิดว่าเจ้าของเนี่ยไปล่วงเกินน่ะนะ คือว่าบ่ได้คิดอิหยังไปนอกจากว่าเจ้าของนี่ได้ล่วงเกิน แล้วก็เฮ็ดผิด แล้วก็แบบว่าลาวอุตส่าห์ดีนำจั่งซี้ เจ้าของได้ไปล่วงเกิน โอ้ย สิเฮ็ดจั่งใดน้อบาดนี้น้อ เฮาสิตัดสินใจ บ่กล้าไปหา บ่กล้าไปหาหลายวัน เงียบ บาดนี้ป้าก็โทรหาว่า "พักนี้คือเงียบแท้ลูก คือบ่มาหาป้าคือเก่า" บาดนี้เนาะ คือหนุ่มอะก็บ่กล้าไปแล้วแม่นบ่ ป้าก็โทร บางครั้งบางทีก็ไปหาอยู่บ้าน แบบว่า คืออยากสิไปบอกไปคุยนะว่า บ่อยากให้คิดเรื่องนี้ บ่อยากคิดหยังหลาย ให้ปล่อยไปตามธรรมชาติ คือป้าเองก็บ่ได้เรียกร้อง หรือว่าบ่ได้ผูกมัดอิหยังเจ้าเด้อ อย่าไปคิดมาก ระหว่างเราสองคนเนี่ย คืออยากให้แบบว่า มองเป็นเรื่องธรรมชาติไป บ่อยากให้ไปกดดันน่ะนะ คือป้าบ่ได้เรียกร้องอิหยัง ถ้าเกิดว่าหลานเนี่ย บ่เกิน แบบว่าบ่ฝืนความรู้สึกจนเกินไปจั่งซี้ ก็คือว่าระหว่างสองเราเนี่ย ก็อยากให้มันคือเก่าคือเดิม บ่อยากให้แบบว่า บ่อยากตัดความสัมพันธ์ตรงนี้นะ คือลาวก็ยอมรับว่าลาวฮักจั่งซี้ ป้าบ่ได้เคียดแค้น บ่ได้ซัง บ่ได้หยังเด้อในเรื่องนี้ ลาวก็บอก ไปคุยถึงบ้านเด้ บาดนี้หนุ่มก็เบาใจลง เบาใจลง คือแบบว่า ก็บ่ได้ไปกดดันเจ้าของเกินไปจั่งซี้นะ ก็คือปล่อยเหตุการณ์นี้อยู่แบบตามปกติ เจ้าของก็ไปหาป้า บางครั้งบางทีป้าก็เอิ้นไปจั่งซี้เนาะ ก็ขัดบ่ได้ก็ไปจั่งซี้นะ ก็ไปแล้วก็ คือความสัมพันธ์นี่ยังอยู่บ่ ก็ยังอยู่เด้ ลาวก็ว่า ก็คนสองคนนี่ก็คือแบบว่า คนมันเคยๆ กันแล้วจั่งซี้นะ ก็บ่ต้องเว้าหยังหลาย ก็ยังเที่ยวไปหามาสู่กัน ก็คือแบบว่า ลาวก็ว่า ก็ยังมีช่วงเวลามีความสุข ลาวว่า คือถ้าเกิดไปเรียกร้องไปอิหยังมากเกินไปเนี่ย เขาอาจจะหนีไปเลยก็ได้เด้ ลาวว่า บ่ได้ ของแบบนี้เราจะต้องค่อยๆ ค่อยๆ ตะล่อม ค่อยๆ เว้า ค่อยๆ จาตั่ว มันต้องมีวิธีเทคนิคเด้ เพราะว่าเจ้าอายุหลายแล้ว ลาวว่า ก็ต้องมีวิธีเข้าหาเพิ่น ก็ต้องให้โอกาส ให้ระยะเวลาให้เพิ่นคิด ให้เพิ่นตัดสินใจว่า ในระหว่างสองคนความสัมพันธ์นี่ มันแฟร์ๆ กันประมาณนี้นะ ว่าเขาสามารถไปกันได้น่ะนะ ลาวก็เก่งเด้ ลาวก็มีไหวพริบ ไหวพริบการเข้าหา การพูดคุยกับหนุ่ม จนเพิ่นเนี่ย อยู่แบบเนี้ย ก็มีความสัมพันธ์ในระดับที่แบบว่า อยู่แบบเนี้ยเรื่อยมา หนุ่มก็บ่ได้ตัดความสัมพันธ์ไปเลย บางครั้งบางทีก็มาหา แต่ว่ามาหาในลักษณะแบบว่า มันก็เข้าอกเข้าใจกันแบบว่า รู้ๆ กันน่ะนะ แต่ว่าบ่ได้ออกหน้าออกตา บ่ได้รับผิดชอบออกหน้าออกตา บ่ได้ถึงขนาดว่าอยู่แบบผัวเมีย บ่ถึงขนาดว่าแต่งงานกันประมาณนี้บ่ ลาวก็ว่า บ่เป็นหยัง ข้อยก็บ่ได้ต้องการที่จะแต่งงาน ได้มีผัวเป็นตัวเป็นตนอยู่แล้ว ลาวว่า ข้อยก็แอบกินแอบ แต่ว่ามันมีความสุขดีเด้ มันตื่นเต้น เพราะว่า คือว่านานๆ มาเจอกันจั่งซี้นะ อาทิตย์สองอาทิตย์ หรือว่าเดือนละเทื่อสองเทื่อจั่งซี้ ลาวก็รับผิดชอบ ก็คือว่าส่งเสียเลี้ยงดู เพราะว่าลาวก็บ่ได้ขัดสนในด้านเงินๆ ทองๆ เนาะ คือทรัพย์สินเงินทองลาวก็พอมีประมาณนี้ ลาวก็พอโตจั่งซี้นะ มันก็แฟร์ๆ ทั้งสองฝ่าย อันนี้คือความสัมพันธ์ของป้าแอบมักบ่าวส่ำน้อย คือว่าอีกฝ่ายหนึ่งก็ให้ความสุขอย่างเต็มที่ อีกฝ่ายหนึ่งก็จั่งใดอะ มันให้ความสุขทั้งกายแล้วก็ทั้งใจด้วย ทั้งสถานะการเป็นอยู่ด้วย มันก็เลยแบบว่าสามารถที่จะเป็นไปได้ประมาณนี้นะ หมู่เจ้าเคยเห็นเรื่องราวนี้บ่ หรือว่าไผเคยเป็นแบบนี้แน่ เอา ยิ้มๆ อยู่ในใจแหละเนาะ ได้ฟังเรื่องนี้แล้ว ชอบบ่ชอบจั่งใดก็คอมเมนต์มาพูดคุยกันได้ ส่วนคนที่มีความคิดเห็นที่ต่างก็ขออภัยเนาะ ก็บ่ว่ากัน เจอกันคลิปหน้าพี่น้องจ๋า ดูว่าผู้สิมีเรื่องราวหยังมาเว้าให้ฟังอีก ส่วนคลิปนี้ไปแล้วเด้อจ้า สวัสดีค่ะ